เห็ดเผิ้งใหญ่พี่น้อง เน่าแล้ว หมดอายุแล้ว แล้วก็เกิดกับนางอันนี้ นางที่อันตรายที่สุดจ้ะ นี่ ป๊าดโธ่ เห็ดหมดแล้วจ้ะพี่น้อง เผิ้งหวานที่เน่าใหญ่ ใหญ่ๆ พี่น้อง เฒ่า เฒ่า ป้าบ่ได้เข้ามาเบิ่ง แล้วจ้ะ หมดอายุแล้วปีนี้ เหลือปีหน้าต้องมาใหม่ หลายหลาย แต่ว่าป้าบ่ได้มาเบิ่ง สิให้เบิ่งแต่เห็ดเฒ่าก็บ่คือเนาะพี่น้องเนาะ เห็ดเน่า เห็ดเผิ้งเนยพี่น้อง เห็ดเผิ้งเนยจ้ะ พุ้น พุ้น เฮ้ย แดดส่อง เห็ดเผิ้งเนยอะพี่น้อง บ่งามปานใด แต่ก็ยังหนุ่มอยู่จ้ะ เอาก่อน เอาก่อน ก่อนสิบ่มีให้กิน พุ้นล่ะ เห็ดเผิ้งเน่ากองเอเหล่เลยจ้ะ นี่จ้ะ นางพญาป่าใหญ่ บ่มีไผแตะต้องเลยจ้ะ เห็นไหม นี่ ตอนนี้มีผู้หญิงไทยตายไปแล้วคนหนึ่งนะคะ อีกคนหนึ่งกำลังอยู่ในโรงพยาบาลกำลังเนี่ย นั่นอยู่ จักว่าสิรอดหรือบ่รอด ว้าว พี่น้อง เนี่ย ใหญ่คือเห็ดละโงกเลยจ้ะ แต่ความอันตรายหลายที่สุด นี่ค่ะ แสนสวยแต่อันตรายที่สุดของชีวิต ค่ะ อุ๊ย เห็ดหมดแล้ว เหลือบ่กี่ดอกแล้วพี่น้องเอ้ย วันนี้ นั่นยังสาวๆ อยู่ ผึ้งเนยจ้ะ ผึ้งเนย นี่ก็เผิ้งเนยนี่ ป๊าด พ่อพี่น้องดู ใหญ่ ใหญ่กว่าฝ่ามือ แต่เพิ่นเฒ่าแล้วจ้ะพี่น้อง เพิ่นเฒ่าแล้วพุ้นล่ะ อยู่นี่ อันนี้เป็นจั่งใด อันนี้ขาแข็งจ้ะพี่น้อง เอา ขาแข็งเอา ไปลอกเอา ลอกเอา มันจะได้แบบ นี่มันเอาไปนี่เป็นไง เฒ่าสะแลไปจ้ะ โอ้ย นุ่มจ้ะ นุ่ม นุ่มๆ เบา นี่ เพิ่นอีกตุ้มๆ ด้วยจ้ะ นี่ มีเด็กน้อยนำ เด็กน้อยน้อยๆ นำนี่ เอ้า เด็กน้อยเพิ่นหมดอายุแล้ว โอ้ โอเค โอเค เดี๋ยวไปลอกเปลือกบ้านเนาะจ้ะเนาะ ไปลอกอยู่บ้านมึงเด้อพี่น้องมึง ป่าที่ว่างเปล่าเลยจ้ะ เห็ดเผิ้งหวานไว้เลยพี่น้อง โทษจ้ะ โทษ มึงเด้อพี่น้องนี่เห็ด อันนี้เห็ดเผิ้งเนยจ้ะ พวกฝรั่งนิยมมากเลยเด้อค่ะ สิหอม สิหวานด้วยค่ะ โอ้ย เดี๋ยวนี้นะ โอ้ย อันนี้นิ่มแล้วจ้ะ นิ่มแล้ว เฒ่าแล้ว เบิ่งสีเด้อพี่น้อง คำว่าเห็ดเผิ้งเนยนี่สิงามปานใด สีงามงามเด้อพี่น้องมึง หอมหอมจ้ะ อุ้ย นั่นดอกหนึ่ง อุ้ย นี่จ้ะ นี่ เฒ่าไป เฒ่าไป อย่าบอกว่าเฒ่าเด้อ ขาแก่อยู่ นี่ โอ้ นิ่ม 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 นิ่มจ้ะ นิ่ม โอ้ ได้จักหน่วยบ่ สิได้จักดอกมื้อนี่ โอ้ย ได้จักห้าหกดอก ใครดอก บ่ต้องเอาหลายจ้ะ เพราะว่าเอาหลายเดี๋ยวมันสิล้างบ่ไหว นะ เห็นไหม สวยงามจ้ะ สวยงามตามท้องเรื่อง เบิ่งเด้อพี่น้อง เสเบิ่ง พุ้นละจ้ะดอก ดอกบักใหญ่บักเตเด้อพี่น้อง บ้านนี่ล่ะสิหากินยากอะ ถ้าเบิ่ง แม่นผู้ใดนี่หลงมาหยังนี่ เฒ่าไป เฒ่าไป เฒ่าแล้ว แต่ขาแข็งอยู่ เอาแต่ขาก็ได้ เอาแต่ เอาแต่ขา เอาแต่ขา พุ้นเห็นเห็ดเผิ้งเนยอยู่เหรอจ๊ะ ดอกนี้พี่น้อง สวยงาม นี่เขาเอิ้นว่าเห็ดผึ้งเนยจ้ะ สิไปลอกออกอะสวย เดี๋ยวสิไปลอกบ้านจ้ะ นั่นเห็นว่าสวยงามพี่น้อง นี่จ้ะ ป่าโล่งๆ เลยจ้ะ ป่าเด็กน้อย เด็กน้อยนี่ ป่า 3 ปี 5 ปี ป่าเด็กน้อย ต้นไม้น้อยๆ ยังบ่ทันใหญ่อยู่จ้ะ สวยงาม เห็ดเผิ้งเนยจ้ะ นี่ ฒ่าแล้ว พุ้น พุ้น เห็นบ่ เติบเขิบอยู่พุ้นสองสามดอก เฒ่าแล้วจ้ะ พี่น้อง ว่าเพิ่นเฒ่าไปนี่ เห็ดเผิ้งหวาน โอ้ย เฒ่าพี่น้อง เวลาเพิ่นเฒ่าเพิ่นสิเบาหวิวเลย แต่ขาแข็งเลยจ้ะ โอ้ย เอาไปทอดพี่น้องเอ้ย เอาไปทอด เอาขาแข็งเจ้าก็ได้ บ่มีแมงพร้อมนี่ เห็นบ่ ไม่มีแมง แข็งก็เอา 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 โอเค โอเคจ้ะ เสียดายนะในถุงนะ ต่อจ้ะต่อ หาที่พออีก พี่น้องเอ้ย มันหลาย แล้วมันเฒ่าจ้ะ มันบ่ถ่าป้าเลย ปื๊ดโถ พี่น้องดู อันนี้เอิ้นว่าเห็ดเผิ้งเนยเด้อจ้ะ พุ้นล่ะ เห็นปะ เนี่ย ทั้งถนนเนี่ยเต็มไปหมดเลย เดี๋ยวป้าสิพาขึ้นไปเบิ่ง เบิ่งนะพี่น้องให้ดู ป้าด พี่น้องดู เผิ้งเนยจ้ะ เห็ดเผิ้งเนย โอ้ยเนาะ เฒ่าแก่แล้ว เฒ่าแล้ว หลายหลายพี่น้อง เต็มถนนเลยจ้ะ นี่มองกันไปนี่ ไปเบิ่งเห็ดเป็นตาย้านพี่น้อง เห็ดนี่เป็นตาย้านคัก เบิ่ง ว่าพี่น้อง มันเกิดนำกันกับเห็ดอันเผิ้งหวาน เผิ้งเนยไหมจ้ะพี่น้องดู เห็ดเผิ้งเนยก็เต็มไปหมดเลย นี่ นี่ บ่จับเด้จ้ะ จับบ่ได้ ย้านนี่ นี่เห็ดเผิ้งเนยพี่น้อง นี่ เห็ดเผิ้งเนยหลาย นี่ โอ้โห พี่น้อง ดงเลยจ้ะ ดงเห็ดคือกัน ดงเห็ดเผิ้งเนยจ้ะ เห็ดเผิ้งเนย เฒ่าไป เฒ่าแล้วจ้ะ เฒ่าแล้ว โอ้ย ตกใจกา นี่ พวกนี้คือนางป่าเด้อค่ะ นางพญาป่าไม้ โอ้ ว้าว เป็นตาย้านพี่น้อง หลายหลายตอนนี้ เขากำลังเกิดอย่างหลายเลยจ้ะ เต็มป่าเลยจ้ะ นี่คือโตนดอกที่อันตรายมากๆ ห้ามกิน ห้ามจับ จับก็บ่เป็นหยังดอกค่ะ คันบ่ใส่ปากอะเนาะ จับก็ได้ แต่อย่าใส่ปากอะ เบิ่งดูจ้ะนี่ บ่มีแล้วจ้ะ เห็ดอีหยังก็ได้บัดนี้ ออกมาจากนี่แหละจ้ะพี่น้อง ป่านี่เลยจ้ะ ข้างในโล่งๆ เด้อค่ะ โล่งๆ นี่ล่ะ มันสิมีคลองน้ำนี่เลิกๆ กัน บ่แม่นคลองน้ำดอกจ้ะ แต่มันเลิกเด้อพี่น้อง หม่องพุ้นยังตื้นพุ้น พุ้นหม่องต้นไม้พุ้น ป้าข้ามไปว่าหั่น นี่มองเห็นเห็ดเลยจ้ะพี่น้อง นั่นเห็นปะ นั่นเห็นปะ เห็นดอกเห็ดปะ แต่เข้าไปบ่เอา เหนื่อยแล้ว เหนื่อยแล้ว นี่ ย่างเที่ยวจ้ะ ดอกไม้ป่าคืองามแท้ เนี่ยค่ะ แต่บ่มีกลิ่นหอมดอกพี่น้อง บ่มีกลิ่นหอมแต่งามดี สวยงาม คนมักดอกไม้ ดอกหญ้า พี่น้อง ป้าเห็นเห็ดเผิ้งหวานดอกบักใหญ่ แต่มันอยู่เลิกเด้อค่ะ ป้าบ่ลงไป ป้าสิปีนขึ้นมาบ่ได้ มันสิมื่นข่อยรวยไหม เบิ่งดอกบักใหญ่บักเตดู เอ๊ะ ก็สิเฒ่าแล้วล่ะ เกิดก็เกิดนำจั่งซี้ล่ะ เอาเกิดโลด เฮ้ย เป็นตาหน่ายแท้พี่น้องดู ดอกเพ้อเบ้ออยู่ พุ้นล่ะค่ะ ดอกหนึ่งอยู่พุ้น ฮ่มไม้ อยู่ใต้ฮ่มไม้ โอ้โห โอ้ย โทษ โทษจ้ะ เนี่ยค่ะ นี่ เข้าไปในนี่ แต่ว่าหม่องเนี่ย นั่น นั่น เห็นดอกอยู่นั่น เห็นไหม เห็นไหม เพ้อเบ้ออยู่ โอ้ยเนาะ น้องจ๋า มาเบิ่งหมากอันนี้ มันมาเป็นตาแซ่บแท้นี่แหม มันหมากอีหยัง ป้าบ่เคยเห็น เออ บ่แม่น บ่เคยเห็น เห็นซุปีจ้ะ แต่ว่าบ่ฮู้ว่ามันหมากอีหยัง หมากหว้า บ้านเฮารู้จักบ่ บักหว้าน่ะ เป็นตาแซ่บ ตาแซ่บพี่น้อง เอาถุงเห็ดข่อย โอ้ย โอ้ เป็นตาแซ่บหายพี่น้องดู มันถืกแดด เอ้ย เอา หยุด หยุด เป็นตาแซ่บพี่น้อง แต่ว่า เชื่อบ่ บ่มีมด มีแมง มีแมลง มีนกมาแตะต้องเพิ่นเลยจ้ะ โอ้ ตาแซ่บ ตาแซ่บพี่น้องดู แต่ว่าบ่มีมด มีแมง มีนก มีหนูมาแตะต้องเพิ่นเลยเด้จ้ะ คือหมากหว้าบ้านเฮาล่ะ คันแม่นผู้ใดฮู้จักเด้นี่ คือหมากเล็บแมวบ่ฮู้แหละเนาะ จั่งซี้แม่นหมดจ้ะนี่ แดงๆ ดำๆ นี่ แม่นเบิด จักหมากหยังเด้อพี่น้อง บ่ฮู้จัก เป็นตาแซ่บฮ้าย ดำปี๋ๆ อยู่ สุกปรังเลย สีงามกระดอกกระเดี้ย หลายส่ำนี้พี่น้อง บ่อึดบ่อยากเลยจ้ะ พุ้นล่ะ เต็มต้นอยู่ ย่างไปไสก็เจอจ้ะ หมากสิ หลายหลาย จักมันคือหมากอะไรนะจ๊ะ นกก็บ่กล้าต่อยจ้ะ มดแมงบ่กล้าต่อยเลย ต้องมีพิษร้ายกาจมากเลยป้าว่า นี่จั่งแม่นหมากกินได้จ้ะ หมากไอ้อันนั้นป่า กุหลาบป่าจ้ะ คนเดนมาร์กเอาไปเฮ็ดอันเป็นแยมนะคะ เอาไปกวนแยม แดงใจวายอยู่พี่น้อง สีงามงาม ป้าก็ซิมเบิ่งแล้วล่ะ แซ่บแน่บ่แซ่บแน่จ้ะ เออ แซ่บก็มี บ่แซ่บก็มี พุ้นล่ะ เต็มไปหมดเลย ถามเพื่อน ฝรั่งเขาบอกว่าให้เก็บให้ แต่ว่าป้าบ่มีแนวมาใส่ปีนี้ เอ้ย มื้อนี้ เว้าไปทั่วทีปเลยเนาะ บัดนี้ หลงทางเลยเวลาเว้าก็ได้ จ้า สิ่งที่ได้มาบ่หลายดอก แต่มีประโยชน์และดีมากๆ คือ ได้เห็ดเนย ผึ้งเนยจ้ะ ผึ้งเนย เดี๋ยวสิไปลอกบ้าน สิผัดเนยค่ะ มื้อนี้กินแบบฝรั่งกินนะคะ นี่ ดอกอวบๆ อันๆ นี่ บ่ต้องเอาหลายเกิน จั่งซี้ก็พอแล้ว สี่ห้าดอก กินดอกกำลังดีจ้ะ สุดยอดจ้ะ สุดยอด คลิปนี้สวัสดีกันเด้อค่ะเด้อ สวัสดีค่ะ